హాయ్ అండి. వెల్కమ్ టు అకీరా ప్రాపర్టీస్. ఈరోజు మనకి మియాపూర్ మెట్రో స్టేషన్ దగ్గరలో ఉన్నటువంటి హుడా మయూరి నగర్ కాలనీలో మనకి 3 బిహెచ్కే ఫ్లాట్ అనేది రీసేల్కి వచ్చిందండి. అదే చూపిస్తున్నాము. సెమీ గేటెడ్ కమ్యూనిటీ అండి. దీంట్లో మనకి థర్డ్ ఫ్లోర్లో ఈస్ట్ ఫేసింగ్ ఫ్లాట్ అనేది రీసేల్కి ఉంది. అదే చూపిస్తున్నాము. 1630 ఎస్ఎఫ్టీలో ఉందండి. మనకి బిల్డప్ ఏరియా వచ్చేసి మనకి ఇది రోడ్ సైడ్ ఉంటుంది. కార్నర్ ఫ్లాట్ అండి. ఫుల్లీ వెంటిలేషన్ ఉంది. వెంటిలేషన్ పరంగా అయితే చాలా సూపర్గా ఉంది. GHMC అప్రూవల్ అండి. ఈస్ట్ ఫేసింగ్ థర్డ్ ఫ్లోర్లో ఉంది. మనకి టోటల్ 4 అంతా గ్రానైట్ యూజ్ చేయడం జరిగిందండి. మనకి ప్రాపర్టీ కాస్ట్ వచ్చేసి 87 lakhs చెప్తున్నారండి. స్లైట్లీ నెగోషియబుల్ ఉంటుంది. ఇదంతా హాల్ అండి మనం చూసేది. హాల్ అయితే చాలా స్పేషియస్గా ఉంది. మనకి హాల్లోనే మనకి నార్త్లో బాల్కనీ అండి ఇప్పుడు మనం చూసేది. బాల్కనీ కూడా రోడ్ సైడ్ వ్యూ ఉంటుంది. మనకి మియాపూర్ మెట్రో స్టేషన్ నుంచి అయితే 1.5 kilometers లోపు ఉంటుందండి. JN2 మెట్రో స్టేషన్ నుంచి అయితే ఒక 2 kilometers లోపు ఉంటుంది. ఇక్కడ మనకి వాష్ బేసిన్ ప్రొవైడ్ చేయడం జరిగిందండి. ఇది ఫస్ట్ బెడ్రూమ్ మనం చూసేది. ఎమ్యూనిటీస్ కింద మనకి సింగిల్ కార్ పార్కింగ్ ప్లస్ 4 లిఫ్ట్స్, మంజీరా వాటరు, బోరు, పవర్ బ్యాకప్, 24 hours సెక్యూరిటీ, సీసీ కెమెరా సర్వేలెన్స్, సోలార్ ఫెన్సింగ్, జిమ్, కోర్టు, షటిల్ కోర్టు, చిల్డ్రన్ ప్లే ఏరియా, వాకింగ్ ట్రాక్ ప్రొవైడ్ చేస్తున్నారండి. ఇది అటాచ్డ్ వాష్రూమ్ అండి మనం చూసేది. ల్యాండ్ షేరింగ్ వచ్చేసి మనకి 62 square yard ఇస్తున్నారండి ఈ ఫ్లాట్కి. ఇక్కడ ల్యాండ్ ప్రైస్ వచ్చేసి పర్ స్క్వేర్ యార్డ్ వచ్చేసి 1 lakh అలా ఉందండి. ఇది ఒకటి కామన్ వాష్రూమ్ అండి మనం చూసేది. టోటల్ 5 floors అపార్ట్మెంట్ అండి. మనకి ఈ కమ్యూనిటీలో వచ్చేసి టోటల్ 5 floors ఉంటాయి. ఈచ్ ఫ్లోర్కి వచ్చేసి 20 flats ఉంటాయండి. మనకి టోటల్గా ఈ కమ్యూనిటీలో 100 flats ఉన్నాయండి. 3 BHKలు 2 BHKలు అన్నీ కలిపి మనకి 100 flats ఉంటాయి. అప్రాక్సిమేట్లీ 1.5 acre కన్స్ట్రక్షన్ చేయడం జరిగిందండి మనకి ఈ కమ్యూనిటీ వచ్చేసి. ప్రాపర్టీ కాస్ట్ అయితే మనకి 87 lakhs చెప్తున్నారు. స్లైట్లీ నెగోషియబుల్ ఉంటుంది. ఇది క్రాకరీ యూనిట్ అండి మనం చూసేది. ఇదంతా డైనింగ్ ఏరియా కింద వస్తుంది. దీనిపైన ఇంకా 2 floors ఉన్నాయండి. ఇది వచ్చేసి వాష్ ఏరియా, యూటిలిటీ ఏరియా. యూటిలిటీ ఏరియాలో కూడా మన గ్రిల్స్ అంతా ప్రొవైడ్ చేయడం జరిగింది. ఎవరైతే లో బడ్జెట్లో 3 BHK చాలామంది అడుగుతున్నారండి, ఇది వాళ్ళకి యూస్ఫుల్ అవుతుంది. హుడా మయూరి నగర్లో ఉంటుందండి. మనకి మియాపూర్ మెట్రో స్టేషన్ నుంచి జస్ట్ ఒక 1 to 1.5 kilometer డిస్టెన్స్లోనే ఉంటుంది. ఇది వచ్చేసి మనకి థర్డ్ బెడ్రూమ్ అండి. ఇది అటాచ్డ్ వాష్రూమ్. 2 bedrooms అటాచ్డ్ వాష్రూమ్ ప్రొవైడ్ చేశారండి. ఒకటేమో కామన్ వాష్రూమ్ ఉంది. ఫుల్ డీటెయిల్స్ మళ్ళీ ఒకసారి చెప్తున్నాను వినండి. ఇప్పుడు మనం కిచెన్లోకి ఎంటర్ అవుతున్నాము. ఇదంతా కిచెన్ ఏరియా అండి. మనకి బిల్డప్ ఏరియా వచ్చేసి 1630 SFT అండి. ఫ్లాట్ సైజ్ వచ్చేసి మన కిచెన్లో నుంచి కూడా యూటిలిటీ ఏరియాకి ఎంట్రెన్స్ ఉందండి. 2 entrance ఉన్నాయి వాష్ ఏరియాకి. హాల్లో నుంచి ఉంది ప్లస్ కిచెన్లో నుంచి కూడా ఎంట్రెన్స్ ప్రొవైడ్ చేశారు. బిల్డప్ ఏరియా వచ్చేసి 1630 SFT అండి. ఆల్ బ్యాంక్స్ లోన్ అవైలబుల్ ఉంది. మనకి ల్యాండ్ షేరింగ్ వచ్చేసి 62 square yard ఇస్తున్నారు. GHMC అప్రూవల్ అండి. ఈస్ట్ ఫేసింగ్ థర్డ్ ఫ్లోర్లో ఉంది. కాస్ట్ వచ్చేసి 87 lakhs అండి. ఎమ్యూనిటీస్ కింద మనకి సింగిల్ కార్ పార్కింగ్, 4 లిఫ్ట్స్, మంజీరా వాటరు, బోరు, పవర్ బ్యాకప్, 24 hours సెక్యూరిటీ, సీసీ కెమెరా సర్వేలెన్స్, సోలార్ ఫెన్సింగ్, జిమ్, బ్యాడ్మింటన్ కోర్టు, షటిల్ కోర్టు, చిల్డ్రన్ ప్లే ఏరియా, మనకి చుట్టూ కమ్యూనిటీ చుట్టూ వాకింగ్ ట్రాక్ ప్రొవైడ్ చేయడం జరిగిందండి. ఇది చూసేది మనకి లిఫ్ట్ అండి మనకు కనబడేది. మనకి ప్రాపర్టీ టైప్ వచ్చేసి సెమీ గేటెడ్ కమ్యూనిటీ అండి.
మనకి కారిడార్ కూడా చాలా స్పేషియస్గా వచ్చింది. బయట ఇక్కడ స్టెప్స్ ఇవ్వడం జరిగింది. టోటల్ అయితే ఫ్లోర్కి వచ్చేసి 20 ఫ్లాట్స్, టోటల్ 100 ఫ్లాట్స్ ఉన్నాయండి ఈ కమ్యూనిటీలో. మనకి కమ్యూనిటీ మిడిల్లో మనకి చిల్డ్రన్ ప్లే ఏరియా ప్రొవైడ్ చేయడం జరిగిందండి. ఈ మిడిల్లో వ్యూ చూపెడుతున్నాము. మంచి ప్రైమ్ లొకేషన్ అండి. ఎవరైతే నియర్ బై మెట్రో చూస్తున్నారో వాళ్ళకి ఇది యూస్ఫుల్ అవుతుంది. ఇక్కడ నుంచి మనకి JNTU మెట్రో 1.5 ఉంటుంది. మియాపూర్ మెట్రో వచ్చేసి 1 కిలోమీటర్ అలా ఉంటుందండి. హైటెక్ సిటీ 10 కిలోమీటర్స్ ఉంటుంది. మనకి షాపింగ్ మాల్స్ కానీ, స్కూల్స్ కానీ, హాస్పిటల్స్ అన్నీ ఈ లొకేషన్కి నియర్ బై ఉంటాయండి. మీ ఫ్రెండ్స్ కానీ, రిలేటివ్స్ కానీ ఈ లొకేషన్లో ప్రాపర్టీ కోసం చూస్తున్నట్లయితే వాళ్ళకి వీడియో షేర్ చేయండి, వాళ్ళకి యూస్ఫుల్ అవుతుంది. ఫుల్ డీటెయిల్స్ డిస్క్రిప్షన్ కూడా మెన్షన్ చేస్తామండి. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే అందులో కాంటాక్ట్ నెంబర్ ఉంటుంది, కాంటాక్ట్ అవ్వండి. అదేవిధంగా ఫస్ట్ టైం ఈ వీడియోలో చూస్తున్నట్లయితే నా ఛానల్లో సబ్స్క్రైబ్ చేసుకుని బెల్ సింబల్ ప్రెస్ చేయండి. మేము రెగ్యులర్గా ఇలాంటి వీడియోస్ పోస్ట్ చేస్తుంటామండి, మీకు ఏది మిస్ కాకుండా వస్తుంది. అదేవిధంగా మీ ప్రాపర్టీస్ కానీ, ల్యాండ్స్, ఫ్లాట్స్, అపార్ట్మెంట్స్ ఏమైనా సేల్కి ఉంటే మా ఛానల్లో ఉన్నటువంటి నెంబర్ని సంప్రదించండి. మేము ప్రమోట్ చేసి సేల్ చేసి పెడతామండి. ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్.